পয়লা ইলতাই কিতা, মি কুংগ, মানে ধার্মিক অনা, স্পিরিচুয়াল অনা মানু। এহান ইলতাই পয়লাকার, মোরতাই উসাদে অসে। মি ইলতাই অ্যাকচুয়ালি মি আর্টিস্টগো বুলিয়া পরিচয় ইলু। Actually me art এহান মোর দ্বিতীয় স্তরে থসুহান। প্রথম স্তরে মি স্পিরিচুয়াল জার্নিহান মি নিয়াম মোর ইম্পর্টেন্স দেসুহান। মি কুংগ, মি মোরে মি পবিত্র করলেহে মোর পেইন্টিং দ পবিত্র অইতো নাই। মি নিজেই হার নাপাসু মি কুংগ। মি নিজেই গাদ্দা মানু বুললে তে যত নুকুলতই তা হাবি গাদ্দা তা নুকুলতই। ডাইরেক্টলি ইনডাইরেক্টলি নুকুলতই। আর নিজরে আগে পরিষ্কার কর, সাফা কর। পরিষ্কার অইয়া গিয়া, পিছে যে ড্রেসহান পিদে থাক, ওহান পরিষ্কার অইয়া থাইতই। ওসাদে মোর পয়লাকার ইলতাই স্পিরিচুয়ালিটি। মি কুংগ, অস্তিত্বহান কিহান? এহান কুম্পেইত্ত আহেসে, মি কুম্পেইত্ত আহেসুগো, মি কুম্পেই যিতুগো তা মরণর পিছেদে। এ রহস্যহান যদি আকখুরুম তি হারপা পারর, ওহান অইলে গিয়া তি সাকসেস অইতেই। ওহানলো প্রথম স্তরে মি থৌতাই স্পিরিচুয়ালিটি, আধ্যাত্মিকতা। দ্বিতীয় স্তরে মোর কর্ম। অর্থাৎ মি কি কর্মহানলো মি ডাঙর অসু, মোরে কি পরিস্থিতিহানাত মি কর্ম করেসু। অর্থাৎ মোরে মোর পরিস্থিতিহান গড়ে দেসি, কালচারাল পরিস্থিতিহান দেসি, মোরে আর্টিস্টগো হংকরানি হংকরেসি, এর মানে দ্বিতীয় স্তরে মি আর্ট এহান ধরুতা। প্রথম মি স্পিরিচুয়াল মানুগো, তার পিছে দ্বিতীয়ত মোর কর্মত ইলতাই মি আর্টিস্টগো। তৃতীয়ত ইলতাই মোর কর্ম ইলতাই সমাজর প্রতি কাম, মোর শৌজিপুত ডাঙর করানি, মোর বেয়াপা বেইবুনিরে প্রেম করানি, এহান তৃতীয় স্তরে। এ ব্যালেন্স এহান যদি আকখুরুম থার, ওগো কোনোদিন বুড়াকালে গিয়া আফসোস নাও করতে। কিয়া বুললে তি যেপেইত্ত আহেসত বারো যিতে ইয়া নাই, তো ওপেইত্ত লাগু নাও যিতে ইয়া। না।